गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः मातृभ्यो नमः पितृभ्यो नमः मातापितृभ्यो नमः श्रीमात्रे नमः श्रीमते नारायणाय नमः श्रीमते विश्वक्सेनाय नमः श्रीमते रामानुजाय नमः श्रीमते हयग्रीवाय नमः कैलहरीं असकलहरीं सकलहरीं श्रीमात्रे नमः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। నిన్నటి వరకు 63 శ్లోకాలే. ఇవాళ 64వ శ్లోకం. దీంట్లో అమ్మవారి తాలూకా జిహ్వాగ్రము గురించి ఆదిశంకరాచార్యులు గారు వర్ణించడం అనేది జరిగింది. అవిశ్రాంతం పత్యు గుణగణ కథా ఆమ్రేడన జపా జపా పుష్ప ఛాయా తవ జనని జిహ్వా జయతి సా యదగ్రాదాసీనాయాత్ స్ఫటికదృశదచ్చచ్చవమయీ సరస్వత్యా మూర్తి పరిణమతి మాణిక్యవపుషా. అవిశ్రాంతం పత్యుః గుణగణ గధా ఆమ్రేడన జపా జపా పుష్పః ఛాయా తవ జనని జిహ్వా జయతి సా యద్ అగ్రా ఆసీనాయాః స్ఫటికదృశద్ అచ్చచ్చ విమయీ సరస్వత్యా మూర్తి పరిణమతి మాణిక్య వపుషా. హే జనని తల్లి, తవ నీ యొక్క సా ఆ ప్రసిద్ధమైనట్టి జిహ్వా నాలుక అవిశ్రాంతం నిరంతరము పత్యు భర్త అయిన సదాశివుని యొక్క గుణగణ కథా ఆమ్రేడన జప. గుణ అంటే గుణముల యొక్క గణ సమూహములతో కూడిన కథా వృత్తాంతములను ఆమ్రేడన మరలా మరలా వచించుట అని జప జపము కలదై త్రిపురాసుర సంహారము జలంధర వధ మొదలైన విజయగాథలను తిరిగి తిరిగి చెప్పడం అనే జపము శ్రీదేవి చేస్తోంది. జపా పుష్ప మందార పువ్వు వంటి ఎర్రని దాసాని పుష్పమని కూడా చెబుతారు. ఛాయా కాంతి కలదై జయతి ప్రకాశిస్తోంది. యద్ అగ్రా ఆసీనాయా ఏ నీ నాలుక కొనయందు కూర్చుండిన సరస్వత్యా సరస్వతీదేవి యొక్క స్ఫటిక దృషత్ స్ఫటిక మణివలే అచ్చ తెల్లనిదైన ఛ విమయి కాంతి చేత అధికమైన మూర్తి స్వరూపము మాణిక్య వపుష పద్మరాగమణి యొక్క స్వరూప రక్తిమతో ఎరుపుతో పరిణమతి మారుచున్నది రూపాంతరము పొందుతోంది. అమ్మా, నీవు నిరంతరము నీ పతి అయిన పరమశివుని గుణగణ కథలను మరలా మరలా కీర్తిస్తూ అదే జపముగా అనుష్ఠిస్తూ ఉంటావు. ఆ విధముగా శివుని గుణగణాలు కీర్తించే నీ నాలుక మందార పుష్పము జపా పుష్పము యొక్క కాంతి వంటి ఎర్రని కాంతితో ప్రకాశిస్తోంది. అందువలనే నీ జిహ్వాగ్రముపై కూర్చున్న సరస్వతీదేవి యొక్క శుద్ధ స్ఫటిక మణికాంతితో ప్రసిద్ధమైన స్వరూపము పద్మరాగమణి కాంతి వంటి కాంతి కలదై ఎర్రగా ప్రకాశిస్తోంది. అనగా తెల్లని సరస్వతీ రూపము ఎర్రని నీ నాలుక చివరలో ఉండడం వల్ల ఎర్రగా మారుతోందని భావముని ఇక్కడ శంకరాచార్యులు గారు మనకి ఈ శ్లోకంలో చెప్పడం అనేది జరిగింది. స్వస్తి ప్రియాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహిం మహిషాః గోబ్రాహ్మణేభ్య శుభమస్తు నిత్యం లోకా సమస్తా సుఖినో భవంతు. ఓం స్వస్తి. శ్రీ లలితాదేవ్యార్పణమస్తు.